কবে তবে করুণা প্রকাশে শ্রী গৌরাঙ্গ লীলা হয় নিত্য তত্ত্ব এই দিন বিশ্বাসে। হরি হরি বলি গুদ্রুম কাননে ভূমিব দর্শন আসে। নিতাই গৌরাঙ্গ অদ্বৈত শিবাস গদাধর পঞ্চজন। কৃষ্ণ নামের রসে ভাসাবে জগৎ করি মহাসংকীর্তন। নর্তন বিলাস মৃদঙ্গ বাদন শুনিব আপন কানে। দেখিয়া দেখিয়া সে লীলা মাধুরী ভাসিব প্রেমের বানে। না দেখি আবার সে লীলা রতন কাঁদিহা গৌরাঙ্গ বলি। আমারে বিষয় পাগল করিয়া অঙ্গেতে দিবে কধুলি। আমারে বিষয় পাগল করিয়া অঙ্গেতে দিবে কধু। জয় গুরুদেব গুরুদেব গুরুদেব। জয় হরিদেব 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 হরিদেব। অজ্ঞানতিমিরান্ধস্য জ্ঞানাঞ্জনশলাকয়া চক্ষুন্মিলিतं তস্मै শ্রীগুরবে নমঃ। ओम नमो भगवते प्रियात्मने भक्ति केवल पृष्ठा गुरुवर्ग अनुगामी भक्ति सुंदर सनाशीति नामने गुरु नाम तो स्वादोपचार में तो सार्व सर्वदा विधाई गुरु भक्ति सार्व सर्वदा विधाई। नमो सुपादाय भागवत प्रियात्म भक्ति केवल पृष्ठा गुरुवर्ग अनुगामी भक्ति सुंदर सन्नाशीति नामने भक्ति रूपी रे गौरी शास्त्र गौरांग खाति प्रकाश कीर्तनीय नमो। नमो ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुन्मीलितं तस्मै श्रीगुरुवे नमः। जय गुरुदेव जय गुरुदेव जय जय हरिदेव जय हरिदेव जय हरिदेव जय हरिदेव जय हरिदेव जय हरिदेव।